Hey everyone, welcome back to my channel. It's Pratyusha. Welcome back to one more travel vlog here. Yes, we are traveling to Kochi. యాక్చువల్లీ మాకు ఫ్లైట్ వచ్చేసి హైదరాబాద్ టు కొచ్చి ఉంది. అండ్ దెన్ ఫ్రమ్ కొచ్చి వీఆర్ ట్రావెలింగ్ టు వర్కాల బీచ్ అనమాట. అంటే వర్కాల వెళ్తున్నాము డైరెక్ట్గా కొచ్చి నుంచి. ఇట్ ఆల్మోస్ట్ టుక్ 3 hours టు ట్రావెల్ టు వర్కాల. ఇది వచ్చేసి వర్కాలలో మా రిసార్ట్ అనమాట. మేము ఇక్కడ రీచ్ అయ్యే వరకే ఆల్రెడీ నైట్ అయిపోయింది. సో వీ హ్యాడ్ డిన్నర్ బీచ్ సైడ్. చాలా చాలా బాగుంది. ఫుల్ ఆఫ్ పార్టీయింగ్ ఏరియా అనమాట. మొత్తం మనకి రిసార్ట్ నుంచి బీచ్ కనిపిస్తుంది. డైరెక్ట్లీ నైట్ నుంచి మార్నింగ్ చూపిస్తున్నా కదా. ఇది వచ్చేసి జటాయు అనమాట, ది ఎర్త్ సెంటర్. ద మెయిన్ రీజన్ మేము డైరెక్ట్గా కొచ్చి నుంచి ఫస్ట్ వర్కాల రావటానికి ఈ జటాయువే. నేను చాలా రోజుల నుంచి జటాయు చూడాలి అని చెప్పేసి అనుకుంటుండే అనమాట. అది నార్మల్గా కొంచెం దూరం కొచ్చి నుంచి, బట్ స్టిల్ వీ వాంట్ టు ట్రావెల్ టిల్ హియర్ టు సీ దిస్ వ్యూ. ఇది వచ్చేసి కేబుల్ కార్ అనమాట. మనం వర్కాలలో మేమున్న రిసార్ట్ నుంచి ఈ ప్లేస్కి ఆల్మోస్ట్ 1.5 hours పడుతుంది. సో వీ రీచ్డ్ హియర్. ఇక్కడ వచ్చేసి మేము ఇప్పుడు కేబుల్ కార్ తీసుకొని పైకి వెళ్ళాలన్నమాట. దిస్ ఇస్ ద మెయిన్ స్కల్ప్చర్ విచ్ ఐ వాజ్ సేయింగ్ అబౌట్. ఇది వచ్చేసి ఈగల్ అనమాట. ఇక్కడ ఒక చిన్న టెంపుల్స్ కూడా ఉన్నాయి అండ్ ఒక మ్యూజియం కూడా ఉంది. కానీ అట్ ప్రెజెంట్ అయితే ఆ మ్యూజియం క్లోజ్ ఉందన్నమాట. ఆఫ్టర్ ఫినిషింగ్ దట్ వీ డైరెక్ట్లీ రీచ్ టు దిస్ ప్లేస్. ఇది వచ్చేసి కేరళలో హౌస్ బోట్. సో మాకు డైరెక్ట్గా జటాయుది అయిపోయిన తర్వాత వీ కేమ్ హియర్ టు దిస్ హౌస్ బోట్. ఇక్కడికి తీసుకొని వచ్చారు. కంప్లీట్గా ఇందాక చూపించిన రిసార్ట్ మొత్తం వెకేట్ చేసేసి, ఆ రిసార్ట్ వచ్చేసి ఓన్లీ మనకి 1.5 days అనమాట. కానీ మేము అక్కడ రీచ్ అయ్యే వరకే చాలా టైం పట్టింది. సో వీ ఆల్మోస్ట్ స్టేట్ ఫర్ 1 night and half day అంతే. ఎక్కువ స్పెండ్ చేయలేదు. బట్ ఇట్ వాజ్ రియలీ వెరీ నైస్. అసలుకి ఫుల్ ఆఫ్ పార్టీయింగ్ ఏరియా అనమాట. బీచ్కి క్లిఫ్ మీద ఉంటుంది. చాలా బాగుంది. మేము ఇక్కడ బోట్ దగ్గరికి రీచ్ అయ్యే లోపల మధ్యాహ్నం అయింది. లైక్ ఆఫ్టర్నూన్ అలా ఆల్మోస్ట్ 1 అట్లా బోట్ మేము ఎక్కేసాము మా లగేజ్తో పాటు. ఇది వచ్చేసి మా ప్రైవేట్ బోట్ అనమాట. ఇట్స్ ఓన్లీ లైక్ సింగిల్ బెడ్రూమ్, హాల్ అండ్ కిచెన్. మనకి ఇక్కడ ఒక బోట్ డ్రైవ్ చేసే ఒకరు ఉంటారు, క్యాప్టెన్, అండ్ 1 cook ఉంటారు మనతో పాటు. లైక్ వాళ్ళు మనకి లంచ్, బ్రేక్ఫాస్ట్, డిన్నర్, స్నాక్స్ మొత్తం చేస్తారనమాట. లైక్ వాళ్ళ స్టాండర్డ్ మెన్యూ ఇంక్లూడెడ్ ఉంటుంది మన ప్యాకేజ్లో. లైక్ ఈ కంప్లీట్ బోట్ ప్యాకేజ్ 1 day కంప్లీట్గా. సో వాళ్ళది స్టాండర్డ్ మెన్యూ ఉంటుంది. మనం ఏదైనా స్పెషల్గా కావాలి అంటే మనకి కుక్ ఉంటారు కదా, తనకి మనం చెప్తే తను చేస్తారు మనకి ఏదైనా కావాలి అని చెప్తే. దట్ ఈస్ ద థింగ్. మేము బోట్ ఎక్కేసిన తర్వాత కొంచెం సేపు వచ్చిన తర్వాత వీ హ్యాడ్ లంచ్ వాజ్ రియల్లీ వెరీ వెరీ గుడ్. అసలు ఇంకా బోట్ గురించి చెప్పాలంటే నిజంగా చాలా క్యూట్గా ఉంది తెలుసా. అంటే ఒక సింపుల్ చిన్న బోట్లో ఒక చిన్న మినీ హౌస్ లాగా చేశారు. లైక్ ఒక బెడ్రూమ్, హాల్, లైక్ సిట్టింగ్ ఏరియా, కిచెన్ అంతా చాలా బాగుంది. ఇంకా వ్యూస్ అయితే చెప్పాల్సిన అవసరమే లేదు. ఈవినింగ్ అవుతుంది కదా, వాటర్ చూడండి ఎలా ఉందో. అండ్ ఇక్కడ ఇంకొకటి ఏంటంటే వీ హ్యాడ్ దిస్ స్పీడ్ బోట్ రైడ్ అనమాట. మనం ఈ బోట్లో ఉండగానే వేరే స్పీడ్ బోట్ రైడ్ తీసుకోవచ్చు. ఇక్కడ చాలా డిఫరెంట్ రైడ్స్ ఉంటాయి. తను వచ్చేసి మా కుక్. ఇది వచ్చేసి లంచ్ అనమాట. అవి సాట్ ఫర్ లంచ్. చూడండి, అది పాంప్లెట్స్ ఏదో చేశారు, సమ్ పర్ల్ ఫిష్ ఏదో చెప్పారు, ఫేమస్ అంట ఇక్కడ. అదర్స్ మెన్యూ ఇంక్లూడ్స్ లంచ్, నాన్ వెజ్, వెజ్ కూడా చాలా బాగుండే. దట్ ఈస్ ద థింగ్ అబౌట్ ది బోట్. యాక్చువల్లీ నేను ఈ వ్లాగ్స్లో ఎక్కువ చెప్పట్లేదు దేని గురించి, బికాజ్ ఈ వ్లాగ్స్ వచ్చేసి నేను దుబాయ్ వ్లాగ్స్ కన్నా ముందు పోస్ట్ చేయాల్సిన వీడియో అనమాట. బట్ డ్యూ టు సమ్ రీజన్స్ ఐ మిస్డ్ దిస్ ఫుటేజ్. సో ఇది పోస్ట్ చేయలేకపోయాను. సో నా దగ్గర ఉన్న లిమిటెడ్ ఫుటేజ్ తోటి జస్ట్ నాకు కూడా ఒక మెమరీ లాగా ఉంటుందని చెప్పేసి చేస్తున్నాను అనమాట. ఆ బోట్ డే అయితే అయిపోయింది. ఆ బోట్లో మేము ఆల్మోస్ట్ ఒక కంప్లీట్ 1 night and 1.5 day ఉన్నామన్నమాట. దట్ వాజ్ రియలీ వెరీ నైస్ ఎక్స్పీరియన్స్. ఎవరన్నా కేరళ వచ్చారంటే పక్కా అది అలెప్పీలో అనమాట ఆ బోట్. సో పక్కా ట్రై చేయండి. అక్కడి నుంచి మేము స్టార్ట్ అయిపోయాము. నెక్స్ట్ డే మార్నింగ్ బ్రేక్ఫాస్ట్ చేసేసి స్టార్ట్ అయ్యాము.
స్టార్ట్ అయిపోయిన తర్వాత ఆన్ ది వేలో మనకి ఒకటి ఎలిఫెంట్ పాయింట్ ఉంటుంది, లైక్ ఒకటి కాదు చాలా ఉంటాయి. మనకి మన డ్రైవర్ ఉంటారు కదా, తనే చెప్తారనమాట లైక్ ఇఫ్ మనకి ఇష్టం ఉంటే ఈ ఎలిఫెంట్ రైడ్ చేయొచ్చు అని చెప్పేసి. సో వి జస్ట్ థాట్ చూద్దాము అని చెప్పేసి, బట్ ఇక్కడికి వచ్చిన తర్వాత ఎలిఫెంట్ రైడ్ అవన్నీ చూసిన తర్వాత చేయాలి అనిపించింది. యా ఇట్స్ అ బిట్ కాస్ట్లీ, బట్ యా ట్రై చేయొచ్చు. నాకైతే ఆ ఎలిఫెంట్స్కి బనానాస్ ఫీడ్ చేస్తున్నారు. ఈవెన్ ఆ బనానాస్ ఫీడ్ చేసిన దాన్ని కూడా ఒక్కొక్క బనానా ఎంత కాస్ట్లీ తెలుసా. అండ్ వాళ్ళు ఏమి క్వాలిటీ బనానాస్ కూడా ఫీడ్ చేయట్లేదు, సమ్ పచ్చిగా ఉన్నటివి పాడైపోయినవి చేస్తూ ఉన్నారు. ఇవి వచ్చేసి ఆ పూలదండలు. లైక్ నాకైతే ఆ ఎలిఫెంట్ మీద కూర్చున్నంతసేపు ఎంత భయం వేసింది తెలుసా, బికాస్ అది ఆల్మోస్ట్ ఒక చిన్న ఇట్లా స్లోప్ చాలా స్టీప్ ఉంది, ఆ స్టీప్ మీదకి తీసుకొని వెళ్తుంది ఎలిఫెంట్. అక్కడ తీసుకొని వెళ్ళి అండ్ ఫ్రమ్ దేర్ అది మళ్ళీ దిగుతూ తీసుకొని వస్తుంది అనమాట. మనతో పాటు ఎవరైతే తను ఉన్నారు కదా, తన ఆ ఎలిఫెంట్కి ఇన్స్ట్రక్షన్స్ ఇస్తూ ఉన్నారు. నిజంగా నాకైతే చాలా చాలా భయం వేసింది. కూర్చున్నంతసేపు ఏదో ఒకటి చెప్తూనే ఉన్నా, లైక్ ఆ ఎలిఫెంట్ పడిపోతే, ఆ ఎలిఫెంట్కి నీరసం వస్తే, అలా ఇలా ఏదో ఒకటి చెప్తూనే ఉన్నా. అండ్ ఇట్లా పక్కన వాటర్ ఉంటుంది కదా, వీళ్ళు ఏంటంటే ఈ ఎలిఫెంట్ రైడ్స్లో ప్యాకేజెస్ ఉంటాయన్నమాట. ఒకటి ఏంటి ఓన్లీ రైడ్, ఇంకొకటి ఇందాక చూపించా కదా పూలదండలు వేయడం అది, అండ్ ఇంకొకటి ఏంటంటే ఆ ఎలిఫెంట్ ఈ వాటర్లోకి వచ్చి లైక్ మనతో ఆడినట్టు, లైక్ ఆ వాటర్ స్ప్రింకిల్ చేయడం, ఎలిఫెంట్ బాత్ ఏదో అంటారు అనమాట. అది కూడా ఉంది. మేమైతే అదేం తీసుకోలేదు, బట్ జస్ట్ కోసేపు వాటర్లో ఉన్నాము. అండ్ యా ఆ ప్లేస్ నుంచి వచ్చిన తర్వాత దిస్ ఇస్ ద స్టార్ ఆఫ్ ది షో కంప్లీట్ ట్రిప్లో. వీ స్టేడ్ హియర్ ఆల్మోస్ట్ ఫర్ 2.5 days. ఇది మనకి మున్నార్లో రిసార్ట్ అనమాట, సదర్న్ పెనోరమా ఇంద్రియా వాళ్ళది. సీరియస్లీ టు నేమ్ ఇట్, నేనైతే ఇంత సూపర్ రిసార్ట్ ఇప్పటిదాకా ఎక్కడా చూడలేదు. లెట్ ఇట్ బీ వాళ్ళ సర్వీస్ కానీ, అండ్ క్లీన్లీనెస్ కానీ, అండ్ రూమ్స్, అంటే లైక్ ఎవ్రీథింగ్ హియర్ అండ్ దే చాలా బాగుంది. చూడడానికి అయితే ఇంకా ఇంకా బాగుంది. ఎంత ప్లెజెంట్గా ఉందంటే ఎవ్రీవేర్ గ్రీనరీ అనమాట. అండ్ వీళ్ళు ఇక్కడ నైట్ ఫైర్ క్యాంప్ అరేంజ్ చేశారు విత్ సమ్ మ్యూజిక్, అండ్ ఇట్ వాస్ రియలీ వెరీ గుడ్. అంటే అక్కడే స్విమ్మింగ్ పూల్, ఫైర్ క్యాంప్ అండ్ సమ్ డీజే పెట్టారు. మేము ఎక్కువసేపు ఉండలేదు బికాస్ చాలా చల్లగా ఉంది. సో కొంచెం సేపు అలా చూసేసి వచ్చేసాం. అండ్ తర్వాత రోజు మార్నింగ్ వచ్చేసి లైక్ వీ వెంట్ ఫర్ అది కాఫీ ప్లాంటేషన్ అవి చూడటానికి వెళ్ళామన్నమాట నియర్ బై ప్లేసెస్లో. యా ఇట్ వాజ్ లైక్ నైస్. అంటే ఇది కంప్లీట్ ఒక ప్యాకేజ్, జీప్ రైడ్ అనమాట. లైక్ మనం అక్కడ జీప్ తీసుకుంటే వీళ్ళు ఆల్మోస్ట్ మనకి 5,000 to 7,000 ఛార్జ్ చేస్తారు. ఒక 6 points ఏమో ఇంక్లూడ్ చేస్తారు. ఇదేంటో బ్రిడ్జ్ అంట, లైక్ ఏదో సమ్ 90sలో కట్టిన బ్రిడ్జ్. దీని కింద మనకి వాటర్ ఫాల్స్ ఉంటుంది. అండ్ ఇది సమ్ డ్యామ్ వీళ్ళు ఇక్కడ తీసుకొని వచ్చారు. ఇట్స్ నైస్. సీ దట్ వాటర్ ఎంత ఫ్లోట్ అవుతుంది కదా, చూస్తుంటేనే భయం వేస్తుంది. మేము అలా దూరంగా నిల్చొని చూస్తూ ఉన్నాము. అండ్ ఎవ్రీథింగ్ ఈజ్ సేఫ్ అనమాట. లైక్ ఏమి మనకి దగ్గరికి వెళ్ళడం అలా ఏమి ఉండదు. ఇక్కడ మనకి బోట్ రైడ్స్ కూడా ఉంటాయి, స్పీడ్ బోట్ రైడ్స్, కయాకింగ్ అండ్ ఆల్. కావాలంటే చేయొచ్చు. నాకైతే ఏమంత ఇంట్రెస్ట్ లేదు. ఆల్రెడీ మేము కేరళలో అది అలెప్పీలో బోట్లో చేసామన్నమాట స్పీడ్ బోట్ రైడ్. అప్పుడే నాకు చాలా భయం వేసేసింది. సో ఇంకా చేయాలన్న ఇంట్రెస్ట్ లేదు. యా ఇది వచ్చేసి మేము పైకి వచ్చేసాం, మున్నార్ లైక్ టాప్ ఆఫ్ ది అది అనమాట, అక్కడికి వచ్చాము. ఆ తర్వాత ఇది వచ్చేసి నెక్స్ట్ డే యా వీఆర్ ఎట్ ది ఫేమస్ బాహుబలి వాటర్ఫాల్స్. ఇది అతిరేపల్లి వాటర్ఫాల్స్ అనమాట. యా మనం ఇక్కడికి రావడానికి అయితే ఆల్మోస్ట్ 3 hours పైనే పట్టింది. అండ్ కేరళలో డ్రాబ్యాక్ ఏంటంటే ఎక్కడికి వెళ్ళాలన్నా అవర్స్ అండ్ అవర్స్ పడుతుంది. అండ్ ఈ వాటర్ఫాల్ రీచ్ అవ్వడానికి 3 hours పట్టిందా. అండ్ ఇది ఒక ట్రీక్ ఉంటుంది కొంచెం కింది వరకు, చాలా అంటే ఆల్మోస్ట్ మనకు ఒక 40 minutes పడుతుంది. బాగా కిందికి ఉందన్నమాట ట్రీక్. యా కావాలంటే ఆ వ్యూ కావాలంటే కింది దాకా ట్రీక్ చేసి కిందికి వెళ్ళి బాహుబలి వాటర్ ఫాల్స్ చూసేసి వచ్చేసేయండి. యా దాట్ ఈస్ ఆల్ అబౌట్ ది కేరళ ట్రిప్. a small and sweet vlog anamata, just to share our memories, and everything was really very very good. చాలా చాలా కూడా కొన్ని ప్లేసెస్కి వెళ్ళాం అనమాట, అది నేను షూట్ చేయలేకపోయాను. That's it for this video guys. We'll be back with some more interesting videos. Thanks for watching.